มาเร็ว นี่เวลาสินอนเว้าดังดัง อีหยัง เลยพากันนอนบ่อิ่มตัวมื้อ พากันนอนตีใดเมื่อคืน เว้ย มีกัด เบิ่งฮอดหนังเนี่ย ดิ ส่วนเรา อีพ่อจ๋าลอยไปยามใด อุ้ย ไปเป็นแบบท่าน พ่อบอกว่าพ่อไปคราวเดียวกลับ พ่อไปคราวเดียว กลับมาตอนใดบัด ประมาณ 6 โมง มื้อนั้นก็กลับมาสอดแจ้ง ติ ลุงกีนี่ ว่ากลับมา 7 โมง นั่น สู้บ่หลับไปโรงเรียนพอดี บัดเฮ็ดใดบัด จนว่าตอนนี้ถ้าได้ตื่นติบัดนี้ ท่านได้ตื่น โอ้ย พ่อใหญ่นกหัวโอกนี่ ลุงบ่เคยกลับมาสอดแจ้งต่อ ติ กลับมาบ่ายเลย กลับมาบ่ายเลยแม่นบ่ ไหนล่ะกิน นี่กุ้ง กุ้ง ไม่เผ็ด มา มา เอามาลูก แซ่บเลย แซ่บแซ่บ บ่เผ็ดลูก อุ๊ย เผ็ดบ่ลูก ไม่เผ็ดค่ะ กิน กิน โอ้ย มันลวกปาก มันร้อน เวลาสิตกกุ้ง กินได้แล้ว กินลูกกิน น้ำส้มเฮาก็มี น้ำนางเอก เอาบ่ ไผสิเอาน้ำนางเอก น้ำส้ม อยากจะเอา อยากเอาบ่ลูก ยาย ยายต้องกองก้นหาสิบัดนี้ ยายตู่ต้องกองก้น โอ้ย พี่อายฮู้จัก เอาอันไหน มุดไป มีบ่ พี่อะ หันมาทางพี่ เออ พี่อายฮู้จักหม่องบัด หม่องประจำ เอ้ย ฮู้จักฮอดหม่องน้ำ มันน้ำนางเอกอยู่ ยายดูปลากระป๋องนี่หน่อยๆ นึงคือเอาใส่ถ้วยใหญ่แท้ อ่ะ ถ้วยเฮาบ่มี ถ้วยเฮาเบิ่งแม่ คุณกองอยู่หน้าห้องพ่อแม่คุณ อันนี้เพิ่นบ่ได้เอิ้นว่าถ้วยเด้อค่ะ เพิ่นเอิ้นว่า เอิ้นหยัง ถ้วย มันใหญ่แล้วที่เป็นถ้วยสิลูก รถบัสเขาออกตั้งแต่เมื่อไหร่ ใหญ่กว่าหน้ามามิ ไม่ถูก รถบัสเพิ่นออกตั้งแต่ ไข่ นานๆ ได้กินปลากระป๋อง ผู้ใดเอาอันนี้ มิลินติลูก มิลิน หนูอยากเป็นนางเอก ทำ แม่จูรถบัสมันออกตั้งแต่ยามใด 8 โมงเช้า มาแล้วซ้ำ 10 เทื่อแล้วบ่ทันได้ยินเลย อีหล่าถ้าได้รถต้องออกจากห้องอยู่ 8 โมงเช้าเนี่ยอีหล่าโทรหายาป่านรอบแรก ยาป่านโพด บ่รับ อ้าว โทรหายายตู่ก็บ่รับ หลับ ขอบคุณค่ะก่อนค่ะ ขอบคุณค่ะ เออ เอาละ เอาละ ไม่หลับหรอก อีจะเมล เออ เอากิน อีจะเมล เออ น้องหนูเป็นคนที่เว้าบ่ดูเลยนะคะ เว้าบ่ดูเลย มิลินเว้าบ่ดู แม่นบ่มิลิน มิลินเว้าบ่ดู แถมเวลาเว้า เว้าบ่เสียงดังพอ เป็นคนเรียบร้อย นั่งท่าเรียบร้อย นั่งท่าเรียบร้อย อุ้ย เฮาสิเป็นนางเอกให้ลุงกี้ พี่อายสิเป็นตลก หนูขอลองเลยนี่ กินเก่งแต่ว่า อุ้ยฮ้อน ฮ้อน นั่นก็ลูก กินอะไรลูก กินข้าวกับมามิ กินข้าวกับมามิค่ะพ่อ ทำไมทำห้องรกน้อยจัง เดี๋ยวลูกไปเก็บนะคะ เฮ็ดต้มยำกุ้งให้เพิ่นกิน พ่อจ๋าบ่ปูให้พ่อจ๋านอน ทั้งสองคน มิลินก็อยู่ค่ะ บัดนี้บอกลุงกี้ก่อนกินข้าวอยู่ กินข้าวแล้วค่ะ โอเค พี่บ่พี่พงษ์